আল্লার দরবারো লাখ লাখ শুকরিয়া, আল্লায় 18,000 বা 80,000 মখলুকাতর মাঝে বানাইছইন আল্লায় মানুষ এক জাত। আরো তো আল্লায় হকল মখলুকাত বানাইছইন, ঠিক আছে না নি সাব? তে বানাইলে হেরার আমরার লাখান আকল উকল আছে নি? না, ইতা সব বেআক্কল। আর আমরারে আল্লায় বানাইছইন আকলদার জাত। এর লাগি 18,000 মখলুকাত বা 80,000 জাতর মাঝে আকলদার, ইজ্জতি, সম্মানী জাত অইলা মানুষ। ওয়ালাকাদ কাররামনা বানি আদম। পড়ুক্কা সুবহানাল্লাহ। আদম অইলা সম্মানী। আবার আল্লায় কইরা যেতার আকল উকল নাই, তে তুমরা এক কাম করিও, ইতারে উলাইকা কাল আনআম। কুরআনো আল্লায় কইন, ইতা মানুষ উনুষ নায় রে, ইতা চাইর পাইয়া জানোয়ারর লাখান। দেখরা নি আল্লায় কিলা অবাদি নাটা মাররা। ইবায় কইন সৃষ্টির সেরা জাত, মর্যাদাও বাড়াইয়া দিছে। আবার উঠিয়া কইরা, উলাইকা কাল আনআম, মানুষ এক জাত, ইতা চাইর পাইয়া জানোয়ারর লাখান। আবার কইয়া দেরা, বাল হুম আদাল, এর তনে আরো বরবাদ, উলাইকা হুমুল গাফিলুন, গাফলাতি করিয়া অবহেলার কারণে ইতা মানুষ চাইর পাইয়া জানোয়ারর চেয়েও আরো বত্তর। পড়ুক্কা নাউজুবিল্লাহ। আল্লায় ইবায় তুলিছইন ইমানদার, মুমিন, মুসলমান, আর ইবায় কইরা চাইর পাইয়া জানোয়ার, এর তনে আরো বরবাদ। এখন আমরা মানষর মাঝে বাদ আর বালা দুখান জিনিস বুঝি, পড়ুক্কা সুবহানাল্লাহ। আল্লাহ, আমি কইছি না নি, আলহাকুমুত তাকাসুরু হাত্তা যুরতুমুল মাকাবির। বেশি পাইবার লাগি মানষে এমনে আহাকি কররা। ইতা ঠিক আছে না নি? খাইতা, পাইতা, বুঝতা, পাইতা, একেবারে দুনিয়ারে একেবারে আতর মুঠিত আনবার লাগি মানষর লুভে মানুষ অলা বেজাল্লা অইছে। আলহাকুমুত তাকাসুরু হাত্তা যুরতুমুল মাকাবির। অধিক পাইবার লাগি মানুষ মোহান্ধ অইগেছে। অতবইল পর্যন্ত ই লুভটা তার যাইতো নায়, যুদি মানবতা ভিতরে থাকে না, যতবইল হে কবরো গেছে না। পড়ুক্কা আস্তাগফিরুল্লাহ। তে তো দেখা গেল কবরো যাইবার আগ পর্যন্ত, হায় রে হায় খাইলাম না, হায় রে হায় খাইলাম না। অউ অতা লইয়া বেহুশ নায় নি আমরা? আল্লার রসুলে ফরমাইন, আল হারিসুন মাহরুমুন, যে বেশি লুভী অইবো, দুনিয়া এবং আখেরাতে ইগু বঞ্চিত অইবো। পড়ুক্কা নাউজুবিল্লাহ। এখন আমরা মানুষ, মানুষর মাঝে মানুষ কয় জাত? মানুষর মাঝে তো এক দাগ অইলো মুসলিম, মুসলমান, এরপরে অইলো মুমিন। অউ মুসলিম কে ইসলামর ভিতরে হামাইছে, মুসলমান বুলে তার শিন্নি সলাওত অইলে এ বেটা আছে হকল জাগাত, আর না অইলে এ বেটা যাইবার তার প্রয়োজন নাই। এরপরে ধরুক্কা, মোটামুটি ধরুক্কা, আখতা মাঝে মাঝে ঈদর জমাত উঠে যাইতে, তাইন লগে লগে দেখবা ডাইরেক্ট ইয়া হাজির অইছইন। আর তানে আর কুনু জাগাত পাইতা নায়, যাউক গি শুক্রবার না এসাতা। আছে না নি? হকল ঈদো তো তানে পাওয়া যায় না, বুলে আমার লিস্ট আছে, অউ এইন মুসলমান। আর মুমিন অওয়া বড় কঠিন ব্যাপার। মুমিন অইতে গেলে এরারে আল্লায় ডাকইন, বুলে কি, ওয়াল আসরি ইন্নাল ইনসানা লাফি খুসর। আল্লায় আসরর অক্তর কসম করিয়া কইন, নিশ্চয় মানুষ এক জাত এরা ধ্বংস অইগেছে, ধ্বংস অইগেছে। আবার হিবায় কইয়া দেরা, ইল্লাল্লাযিনা আমানু, এরা ধ্বংস অইছে না, এরা ছাড়া। ধ্বংস অইগেছইন মানুষ এক জাত, বাদে কইরা ধ্বংস অইছইন না, এরা ব্যতীত। ইল্লাল্লাযিনা, এরা ব্যতীত, এরা ছাড়া। বুলে এরা কেরা? ইল্লাল্লাযিনা আমানু, যেরা ঈমান আনছে। এরা ধ্বংস অইছে না, যেরা ঈমান আনছে। ওয়া আমিলুস সালিহাত, এরার মাঝে নেক আমল আছে। ওয়া তাওয়াসাউ বিল হাক্কি, একজনে আরজনরে হক জিনিসর পরামর্শ দেয়। আর ওয়া তাওয়াসাউ বিস সাবর, একজনে আরজনরে সবর করার, ধৈর্য ধরার পরামর্শ দেয়। এই চাইর জাতর মানুষ ব্যতীত সব মানুষ, ইন্নাল ইনসানা লাফি খুসর, মানুষ ধ্বংস অইগেছে। পড়ুক্কা নাউজুবিল্লাহ। এখন ধ্বংসওয়ালা মানুষ কেরা আর বা মুমিন কেরা, অগুইন্তর এক বাট করি। এখন আউক্কা লুভে মানষরে কিতা করে, আমরা তো লুভে, লুভ, হায় রে হায়, জেগা এক টুমা আছে, তে আরক টুমা বাড়তো, দোকান একটা তাইলে আরো দুইটা অউক, ফুয়া এগু যুদি আমেরিকাত যায়, তে আরো তিনগু ফ্রান্স পাঠাও। এরপরে ধরুক আস্তা থাককে থাক লই, আল্লায় যা দিছে খালি আমার আর আমার। ইতা মানষর মাঝে লুভ আছে নি না নাই? আছে। মানুষ থাকবো, ইটা আল্লায় প্রমাণও দিয়া দিছে। এখন এমন এক সিস্টেম অইলো, এখন লুভী মানষর একটা ঘটনা হেরেদি না কইয়া পারিয়ার না। অউ আমার শুরু অর মুয়াদ। একদিন রওয়ানা দিছইন নবী ঈসা আলাইহিস সালাম পথে দিয়া। ঈসা আলাইহিস সালাম পথেদি রওয়ানা দিছইন, দেওয়ার বাদখানো গিয়া কইন দে, আমি এখন যাইতাম। তান লগে লগ ললিছে ফুসকুরা এগিয়ে। আমরা গাঁও দেশে কই কিতা জানো, এই লুবি। কয়, "আপনার লগে অইয়া আমি যাইতাম।" বুলে, "আছো ইতাই নি?" বুলে, "অয়।" বুলে, "তে আপনার লগে আমরা যাইতাম, দয়া করি অয় যদি, তে আল্লার যদি হুকুম অয়, তে লগ লইতাম।" হে বেটায় গিয়া তান লগ লইয়া লইয়া ছুটিছে। কতগুনি দূরই গেছইন, যাওয়ার বাদে, অউ খেয়াল করউক্কা লুবি মানষর কথা। কতগুনি দূরই গেছইন, যাওয়ার বাদখানো পেটো লাগছে ভুক, বেটার লগে অইলোগি তার ইহুদি যে বেটায় লগ লইছে, তার লগে দুই রুটি, আর নবী ঈসা আলাইহিস সালামর লগে এক রুটি। কতগুনি দূরই গেছইন, যাওয়ার বাদে পেটো লাগছে ভুক, কইন রে ভাই, পেটো তো ভুকে লাগছে, তে খাইলেই দেন দেহে চলে। তো জিগায়, "আপনার গেছে রুটি কটা?" বুলে, "আমার গেছে ভাইরে মাত্র এক রুটি।" আল্লার নবিয়ে কইলা। হে উঠিয়া কয়, "উপায় নাই রে, তাইন যে জাগাত করা এক রুটি, আমার তো দুইটা, যুদি দুই অইলে ইতে তো আধাখান তানে দেওয়া লাগবো পারিয়া। তে সুতরাং তানে দেওয়ার তনে আমার একটাউ খাইবো, দেখি যাই কিতা অয়।" অউ তার একটাত লু আনলিছে। হেনে নি আধাখানো শরিক করি লইবো কিলা? তার অউ রুটির লাগি মর মারি লইছে। কয়, "না, আমারও একটা রুটি।" তো জিগাইলা, "বালা করি চা চাই, আর নবী অকলর তো স্পেশাল পাওয়ার নাই নি চকুর, ইগুর লেন্স একটু দেড়িয়া, এরা দেখতা পারইন অন্তনে লইয়া একেবারে আল্লার আসমান পর্যন্ত।" আল্লার ওলি অকলর মাঝে এমন গুণ অকল আছে, অউ যেন ছয়ের কইন, মুরাকাবাত বইয়া চউখ মুজিয়া যুদি ছয়েরও বয়, মুহূর্তর মাঝে সাত আসমান, আল্লার আরশ পর্যন্ত ঘুরিয়া, সাত আসমান জমিন ঘুরিয়া, জমিনর নিচে যত বালির স্তর একটা একটা করি গনিয়া, ধরুকা, আল্লার বন্দায় কামালিয়তর বিনিময়ে ধরুকা সব জিনিস দেখতো পারবো। অউ চউখ বনে কি আল্লারে ডাকার বিনিময়ে এরা আল্লার ওলি। আর নবী অকল তো এরার স্পেশাল পাওয়ার আছে, এরার মুজেজা। পড়ুকা সুবহানাল্লাহ। জিব্রাইল ফিরিস্তারে পাঠাইলা আল্লায়, পাঠাইয়া কইলা, "আল্লার নবী, অউ এক বেঈমানরে আইজ পরিচয় করিলাও।" বুলে, "কিলা?" বুলে, "ইগু লুবি আর ইগুর ইমান নাই।" বুলে, "তে ঠিক আছে, যাক।" গেছইন গিয়া আগেদি রওয়ানা দিছে। যেমনে আগেদি গেছইন, এক বেটা ফসা বেমারি, আস্তা গা বায়দি ফসিয়া গুস্ত এক্কেবারে খইয়া খইয়া যার, আরো কতগুনি বালা, আরো কতগুনি ফসা, কুষ্ঠ রোগে পাইয়া এমনে কিড়ায় খালি বেরোরা, মউত অইছে না, বড় কষ্ট পার। তাইন সামনে গিয়া উপস্থিত যেমনে অইছইন, অওয়ার বাদখানো আল্লার নবিয়ে গিয়া সালাম দিছইন, "আসসালামু আলাইকুম।" বেটায় কয়, "ওয়ালাইকুম সালাম।" আবার সালাম দিলা, জিগাইলা, "আপনে কে?" বুলে, "আমি ই জমানার নবী ঈসা আলাইহিস সালাম।" বুলে, "হাছা নি?" বুলে, "অয়।" "আল্লার নবী, দেখরা নি আমার অবস্থা কিতা অইছে? আমার লাগি এজরা দোয়া উয়া করউক, আমি ফসিয়া শেষ। আর মররা মনা, নিতাগি যুদি আল্লায়, তে তো জান বাঁচছে, মরি না তে কিতা করতাম?" বুলে, "মরার দরকার নাই বা, আল্লায় যদিন হায়াত দিছইন অদিন থাকবা, এখন কিলা কিতা অইতো?" বুলে, "আপনে আমার লাগি একটুতা দোয়া করউক্কা।" অউ যেমনে একটু দোয়া করউক্কা, আতো আছিল লাঠি, অগু লইয়া তাইন কইলা, "আগে বালা আছলায় না, অলা ফসা আছলায়?" বুলে, "আগে আমার টংটঙ্গা শরীর আছিল, কি সুন্দর শরীর, এখন তো আমি ফসি গেছি।" অউ তাইন গা ফুছিয়া কইলা, "কুম বিইজনিল্লাহি ইলা আসলিহি।" আগে আছলে যেলা বালা, অলা এখনকু জেগাত বালা অইযা। পড়ুকা সুবহানাল্লাহ। কইতে দেরি অইছে, বেটা সুস্থ অইগেছেগি। পড়ুকা সুবহানাল্লাহ। হে কয়, "দেখরায় নি, ইতে তো মাল মারছে বেটা লাঠি তুয়া।" আগে রুটি একটা লুকাইছে, কয়, "তুমার লাঠি দেখিয়ার মামলত, চাচা তুমারে পানিশমেন্ট দিলারাম।" আল্লার নবীর লগে থাকিয়া অউ হে খালি ফলো করে লাঠি দি ফুছি লাইছে, তে তো কাম অইগেছে লাঠি। আরো কত অন্তনে গিয়া দূরে গিয়া কইলা, "ভাইরে, যে আল্লাহ রাব্বুল আলামিনে আমরারে একলগে রওয়ানা দিছইন, দিলা, এত বড় জঘন্য একটা বেমারি মানষর শরীলো যে কত বড় একটা রোগ দিছইন, যে আল্লাহ রাব্বুল আলামিনে এত বড় বেমারিরে আল্লায় শিফা করি দিলা, অউ আল্লার কসম করি কও রে বা, তোর গেছে রুটি কখান আছে?" কয় রে বা, ই আরো ফিরকা আরম্ভ অইলো নি? কইলাম, "ও আগে মেরে পাস তো এক হি রুটি থি, আছে মাত্র একটা, তে তো একটাউ কইলাম, আমি মিছা মাতি নি, কইন আপনে।" বুলে, "তে আইচ্ছা রে বা।" আরো কতগুনি দূরে গেছইন, যাওয়ার পরে ফাড়র কান্দা বায় যেমনে হাজিরা দিছইন, দেওয়ার বাদখানো জঙ্গল তনে বার অইছে আপনার হরিণ একটা, আইয়া তানে পাও ধরি সিজদা লাগাইছে। পড়ুকা সুবহানাল্লাহ। ই বেটায় কয়, "মাই গো, মানষে মানষরে সালাম কররা না, বেটারে দেখি হরিণে আইয়া সিজদা করে।" তাইন জিগাইলা, হরিণর জবান খুলি গেলো, কওয়া আরম্ভ করলো, "আল্লার নবী, আল্লার ওয়াস্তায় আপনার গেছে আমি কইয়ার, আমারে আপনার পেটো ভুক লাগলে জবো করি খাওয়া আপনার লাগি জায়েজ আছে।" বুলে, "তে গলা ফাটা।" অউ গলা যেমনে ফাতাইছইন, লাঠি দি বিসমিল্লাহি আল্লাহু আকবার কইছইন, জবো অইগেছে, লগে লগে খালি লইছইন খালিয়া, আর লগে লগে ধরুক্কা গুস বুনা করিয়া, আর খানিত লাগিয়া কইলা, "ভাই ইহুদি রে, এক কাম করিস, আর যতটা আছিল হকলটি চাই চাবাইয়া গুড়া করবে, খালি গুস্ত অকল যা জানে কয় তুই খাইতে থাক, আমরা খাই।" এখন দুইজনে খাইছে। খাইয়া আর যেগুইন রইছিল, অগুইন একখানো করিয়া আতো লাঠি লইয়া গিয়া আরিয়া, "কুম বিইজনিল্লাহি ইলা আসলিহি" কইয়া লাঠি দি তুলি মারছইন আড়ো বাড়ি। আর অগুইন হওয়া চিত্রিয়া উঠিছে যায়নি, আর অন্তরে দেখা যায় যে হরিণ খাইছিল অগু উঠিয়া "আসসালামু আলাইকুম" কইয়া হরিণ দৌড়িয়া জঙ্গলে দি। পড়ুক্কা সুবহানাল্লাহ। কয়, "ভাই, ই আরো কারবারি দেখি, লাঠিত তো বউত দেন বাবা, মরা দৌড়ে উঠি যায়, বাড়ো বাড়ি আইলে যে জাগাত হকলতা কাবার অই যায়। এখন ইগুরে ই লাইন আমরা কুন সিস্টেমে আনতাম? এখন অখানোর একটা ফাংশন করি যাই।" অউ লগে লগে অন্তনে কিছু দূরই হল্লা হরার বাদ অখানো তাইন গিয়া কইলা, "ভাই রে, যে আল্লাহ রাব্বুল আলামিনে হরিণরে জবো করিয়া তার দম নিকালি লাইছইন, মরি গেলো হরিণ। আল্লাহ রাব্বুল আলামিনে হালাল হিসাবে আমরারে জবো করাইয়া খাবাইলো আইলা। আবার অউ মরা হরিণর আড় থাকিয়া লইয়া আল্লাহ রাব্বুল আলামিনে জীবিত করিয়া যে হরিণরে দৌড়াইয়া জঙ্গলে দি ফাটাইলা, অউ আল্লাহর কসম করি কছাই রে ভাই, তোর গেছে রুটি কখান আছে?" কয়, "মাই গো, তাইন আছইন খালি রুটি, রুটি।" ইখান আল্লাহর পরীক্ষা। তাইন জিগাইন, "ভাই, করে তোর গেছে রুটি কখান আছে?" কয়, "মেরে পাস তো এক হি রুটি থি। আমার গেছে মাত্র এখান, আমার বংশ নাইলে কুনুগিয়ে মিছা মাত মাতছইন না। এখান থেকে কইছি, এক বাবর ফয়দা, এক রুটি আছে।" হেরানি কত ইমানদার ছুটিছিল। আরো কতগুলি দূরই যাইন, যাওয়ার বাদ অখানো আল্লাহর নবী সামনে গিয়া হাজিরা দিছইন। হাজিরা দেওয়ার সামনে দি গিয়া উঠিছইন, উঠার বাদ অখানো গিয়া দেখইন, পয়লা পাইলা কুষ্ঠ বেমারি, এখন হরিণ এগু। ও ভাই, জিত্তা খাইয়া অইয়া ধরুক্কা হিগিয়ে উঠি দৌড়াইয়া দিলাইলা। আরো কতগুনি দূরই গেছইন, যাওয়ার লগে লগে কইন দে এখন কিলা কিতা করা যায়, তাইন আরো বিভিন্ন দিক নির্দেশনা অকল পাইছে। হিখানো যেমনে গেছইন, যাওয়ার বাদ অখানো গিয়া পাইছইন এক বেটার, এক বেটার চকু বায়দি ধরুক্কা ইয়ো নাই আপনার, ওটা কিতা কইন যেন, দুইও চউখ এমনে আপনার ইয়ো অই রইছে আর কি। ও গাত অই গেছে গি, চউখ নাই। গিয়া জিগাইলা, "ভাই রে, আমারে চিনছো নি?" বুলে, "জি না।" সালাম দিলা তাইন। তো জিগাইলা, "কে আপনে?" বুলে, "আমি নবী ঈসা আলাইহিস সালাম।" বুলে, "আল্লাহর নবী, আপনারে পাইছি আমি, বড় ভালা অইছে। আমি জন্মিছলাম ভালা হালতে, আর এখন আমার দুইওটা চউখ নষ্ট অই গেছে গি, আমার লাগি দোয়া করউক্কা, আল্লায় আমার দুইওটা চউখরে ভালা করি দেউক।" তাইন লাঠি অগু লইয়া, আর যেন চউখ যেন গাত অই রইছে, অনো গিয়াও কইতে অনো উবাইত চাই। অউ মারছইন তুলি, "কুম বিইজনিল্লাহি ইলা আসলি" কইয়া মারছইন তুক্কা, এখন ইগুর দুইও ব্যাটারি ধরুক্কা চার্জ অই গেছে। পড়ুক্কা সুবহানাল্লাহ। ফর। আগে আছিল আনি ফর। এখন জেগাত চউখ অগুইন বনিয়া ইয়া ডাট, অমনে ডাইরেক্ট। কয়, "আমি তো এখন দেখি, আগে তো অলা আছিল আমার।" বুলে, "তে ঠিক আছে।" তাইন দোয়া করলা, "আল্লাহর বান্দা, তুমারে আল্লায় হায়াত দারাজ করউক," কইয়া গেলাগি। আরো কতগুনি দূরই হরি গিয়া জিগাইলা, "ও ভাই রে, যে আল্লাহ পাক পরওয়ারদিগারে আলমে অন্ধ মানষর চকুর মাঝে ফর করিয়া দিলা, লাঠির তুক্কার লগে আল্লায় ফর বার করি দিলা, অউ আল্লাহর কসম করি কছাই ভাই রে, তোর গেছে রুটি কখান আছে?" কয়, "রে বা, তুমার খালি এক রুটি, রুটি। আর লাগছে আর কুনু মাত নাই, খালি রুটি, খালি রুটি।" বুলে, "ভাই, করে কখান?" বুলে, "মেরে পাস তো এক হি রুটি থি। আমি এক বাপর ফরজন্দ, আমার দুই মাত মাতি না আমি, সুতরাং আমার গেছে এক রুটি আছে, আমি সত্য এবং শুদ্ধ ভাষায় আমি কইতে আছি।" জি, অউ করে যেরা আছইন উবাত, অউ করে, অউ মিয়াসাব অকলর মাঝে, তারার ইতা বউত আগে ইতা ওয়াজ হুনিয়া অভ্যাস। আমরা অনো ওয়াজ করি, তারা অনো গফ কররা। আচ্ছা, যেরার পুষে না, আগলস করি যাইন কিনা নে বাড়িত ওরা। আর পুষে না তে যাউক্কা গি বাড়িত দিরাই গিয়া কুনু রকম হুতউক্কা। আর না অইলে বই যিতা গি, ইনো ওয়াজো আইছইন, ইনো ভদ্রতা রক্ষা করউক্কা। Discipline means obedience to some set rules, means আল বিররু হুসনুল খুলক, পড়ুক্কা সুবহানাল্লাহ। ইটার নাম অইলো মানবতাটা ভালা রাখা, অগুর নাম ধর্ম, মানবতার নাম। হনো তারা মিয়াসাব অকলে উবাইয়া গফ করের অমনে অমনে। বুলে, ইনো ওয়াজ কররা, তারা ইতা যেমন হকলতা জানিয়া ইনো দরকার ডক্টরেট ডিগ্রি দিয়া আইছইন। হাছা নায়? নাইলে যাইতা গিয়া, আর নাইলে হুনতা। আমার কথাটা খান তনে আনলাম বুঝাইবার লাগি, আমরা গাঁও ঘরর সাধারণ মানুষ, সুতরাং এক জিনিসর উপরে আমল করিলে যদি তে অখান তার উছিলে, কাইল আপনারা গিয়া অউ ওয়াজটা গফ করতা নায় মানষর লগে। বুলে, গফ যদি আপনে করিলাইন বা আরো জন মানষরে হেদায়ত আপনে করইন, তা অইলে বুঝা গেল একজনর ওয়াজে আরো 10 জন উপকৃত অইলা। এর লাগি আমি অখানতা কইতাম চাইরাম, আমার আল্লায় তৌফিক দিতা কউক্কা, আমিন। চাইন যান মনে কষ্ট আনবা, আমি কইয়ার কিতার লাগি, আইছইন যে উদ্দেশ্যে, আল্লায় হকলর হায়াত দরাজ করউক, আল্লায় হায়াত খান বাড়াউক, বিপদ আপদ তনে হেফাজত করউক, আর সবরে আল্লায় নেক আমল করার তৌফিক দেউক, কউক্কা আমিন। এখন প্রসঙ্গটা আইলো অউ ব্যাপার, আরো কতগুনি দূরই গেছইন, যাওয়ার বাদ তার তো লাগছে বারোটা, কয় রে উপায় নাই বেটায়, কত বড় লাঠির মাঝে তো দেখিয়ার তান হকল মামলত। এখন আমি তানে লইয়া যদি লাঠি লইয়া আমি অন্তনে বাগি যাইগি, তে তো লাঠি লইয়া যেগু দেখমু চউকুক নাই, মারমু তুলি তুক্কা। মারার বাদ আমি কুম বিইজনিল্লাহ কইয়া তুক্কা মারলেও তো চউকুত পড়াইবো। কুটি কুটি টেকা আমি খালি তুক্কাইয়া বার অইমু। আরো দাগ বার অইলে কইও, যত মানষরে ফসা দেখমু, পয়লা এগারা ফুসিমু আর এসে ডাট করি গল্লা একটা দিমু, খাবার দিলে। এরপরে যেন দেখা যার দরকার, অউ জাতর যেন সমস্যা দেখা যায়, লাঠিত তো হকলতা যেন যেতা অইমু হকলতা অইযিবো গি। আল্লার নবী গিয়া হুতিছইন। আল্লার হুকুম অইগেলো, আল্লার নবী গিয়া হুতিছইন, আল্লার হুকুম অইগেছে গিয়া, আপনে একটু সময় এক কাম করউক্কা, অনো গিয়া বিশ্রাম করউক্কা। যেমনে তাইন বিশ্রামো ইনো গিয়া হামাইছইন, আল্লা, ইবায় ঘুমাইছইন না, হে ডাকে, কয় রে লাঠি অগুইন লইয়া যাইতাম গি, তার লোভ লাঠি গুইন তো দিয়া। বুঝছইন নি? লাঠি অগু লইছে, লইয়া আর ইয়া, আর হে দৌড়ো চেষ্টা করছে কিনা, তানে ডাকায়, আল্লার নবী উঠউক্কা, উঠউক্কা, উঠউক্কা। তাইন তো আর উঠরা না। আল্লার হুকুম অইগেছে গি, আপনে হে যত ডাকবো, আপনে খালি এক দার তনে চউখ মুড়ে দি নেইন যান। এখন কয় তাইন ঘুমাই গেছইন গি, আর দেখতা উঠতা না, লাঠিগু লইয়া ছুটিছে, বাংলাদেশর বর্ডার ছাড়িয়া ভারতর বর্ডার যেলা, অলা গিয়া উঠি গেছে। কয়, ইবায় দি আর আইতাম নায়, হবায় কাম করলাম। ইবাদি রওয়ানা দিছে, দেওয়ার বাদখানো গিয়া আর ইয়া, কয় তো লাইন পাইলিছি আমি বালা। হিন্তনে চক্কর দিছে, গিয়াও গিয়া দেখছে, হউ এলাকাত হামাইতে একজন বউত বড় আমির, ধন সম্পদ আলা মানুষ, তান এগু ফুয়া আইজ বউত দিন ধরি বেমারি, সারা সম্পদ শেষ করি ফারি ফেলাইছইন। এখন হে বেটায় আটা আরম্ভ করছে, আমার গেছে এমন বউত জিনিস অকল আছে, যেরার চউখ নাই, এরার তুক্কার লগে চকুর ব্যাটারির পাওয়ার আইবো, চউখ ভালা অইযাইবো, মরা মুখা যতজন বাড়ি মারলে তাজা অইযাইবো, এরপরে ফসা রসা যেরা আছইন এরারে ইয়ে করবো। দেখছইন, অলা কইয়া হে এলান দি ছুটিছে ও ভাই। হেইন কইন রে বাবা, বউত মানষরে চিকিৎসা করাইলাম যে তুই ও ভাই। ঘরনি বওয়াইয়া কইন কিলা, বাবা আমার অলা অলা অবস্থা। চাইয়া অইয়া কয়, লা খাউফা। ইনো ডর কিও? লা খাউফা। ডরাইও না। বুলে, কিতা অইবো? বুলে, ইতা কমি যাইবো। আমারে অলা পয়সা কড়ি দেওয়া লাগবো। বুলে, দিমু, দিমু। ভালা রকম খাবাই বাইয়া। হে তো মনো করছে, হউ যেন অরিন্ডে বাড়ি মারছিল। আর একখানো করিয়া কয়, আমি তো হিকছি কুম বিইজনিল্লাহ ইলা আসমি। লাঠি অগু আতো লইয়া খাইয়া অইয়া, মানষে কইন যে, আল্লায় আনছি নি বেটা ঘুরিয়া। দেখো রে বা চেষ্টা করি। বুলে, ইতা কুনু চিন্তা নাই। আমি আত তুললেউ কাম অইযিবো। আত তুলিয়া যেমনে বালা, বেটা তো বেমার হুতনু, চিকিৎসা চলে। কুম বিইজনিল্লাহ ইলা আসলি কইয়া মারছে বুকুত বাড়ি, বালা বেটা ইগুরে জানে মারি ফেলাইছে। লাগছে, এখন কয়, হে, কইলে না তুই মরারে জিত্তা করতে পারো। তে তুই দেখি বালা মানষরে মারি ফেলাইলে বাড়ি মারিয়া। মানষে ধরিয়া এমন দুনা দুনিলা আর যে বল খেলাইতে ক্যারি করইন, চাচারে মাঝখানো হারাইয়া সব এক ক্যারিং করলা। মোটামুটি ধরো আড্ডি গুড্ডি জেগাত রাখছইন না, অলরেডি এক বাবর এক কান্দা লই আইছইন মানষে। কয় রে বাবা, আমারে আর ইতা করিও না, আমারে খালি পানি খাবাও, আমার অখন দম যাইবার পথে। তবে এক খবর আছে রে বাবা, আর মারিও না, অমুক জেগা তনে আমি আইছলাম গিয়া, অনো একজন বুজুর্গ মানুষ আছইন, তানে লই যাও। গেছইন তানে আনা। হেইন আওয়ার বাদে অনো জিগাইলা, কিতা রে, তুই ইলা কিলা? বুলে, আমার আর একটাও জেগাত নাই। আমার যাইবার সময় আইছে, আমার লাগি দোয়া করতা, আর ভুল করছি, আপনার গুতা নাই। বুলে, আমারে না জিগাইয়া তুই লাঠি ইগু আনস কি? আমার আশা ইটা। হ্যাঁ, আমি এক ভুল করছি, আগে মরা আরগুইন জুইত করি দেউক, আমি সহ্য করতাম পারতাম না। অউ যাইবার পথ ধরিলিছি। বুলে, রাখ, তানে দিলা, অগুদি লাঠি দি ধরুক, আত দি ছুয়াই অইয়া দিলা, এ ভালা অইলো। জিগাইলা কিতা অইছে? বুলে, কইলো ভালা করি লইবো। এখন আমরার ই বেটা ইগু হুতনো, ইগু তো একবারে জানে মরার নায়, বাড়ি মারি মারিউ লইলো। ইটা উল্টা মুখা আরম্ভ করছে, বুলে, জিগাইলা তুই ভালা করি লইবে নি ইটা? ইগু আল্লাহ পাক রাব্বুল আলামিনর হুকুম। তাইন আতো লাঠি লইয়া কইলা, চিন্তা করউক্কা না, "কুম বিইজনিল্লাহি ইলা আসলি" কইয়া মরা অগুর যেমনে তুলি মারছইন, বুঝছইন নি, অউ যেন বুকুবায় বাড়ি। ইগু অমনে গল্লার তজল্লায় গিয়া পড়ছে লাম্বা বায়দি আর আটু আম করি ছুটিছে পুরা তার ঘরেদি। পড়উক্কা সুবহানাল্লাহ। কয়, "মাই গো, আমি মারলাম বাড়ি তে মরি গেলো গিয়া। ই বেটায় মারলো তে মরা ইগু দেখি পড়িয়া লাম্বা, তখন আটু আম করি দিবা লইয়া ঘরেদি আমায় দিবা। আরো ঘরেদি আয়, কুটা ভাই।" দোয়া করি লইয়া আইলা, আবার বাদখানো জিগাইলা, "ভাইরে, যে আল্লায় মরা মানষরে তুই বাড়ি মারি মারিলিছলে, আর আমি বাড়ি মারার বাদে আল্লায় হায়াত দিছলা, অউ আল্লার কসম করি কছাই, তোর গেছে রুটি কখান আছে?" কয়, "রে বা, তুমি আইছি মানতো না, খালি রুটি কখান আছে, রুটি কখান আছে, খালি রুটি দি দি বউত তো আমারে দেখাইলে, আমারও কি মুসিবত অকল গেছিল।" বুলে, "আমি যেলা কইছি, আমি যেলা কইছি অলাউ।" বুলে, "কিলা?" বুলে, "আমি, মেরে পাস তো এক হি রুটি থি, আমার গেছে এক রুটি আছে, আমি মিছা মাত মাতি না।" কিন্তু হে এক রুটির লোভ থাকার কারণে এখন পর্যন্ত অত জিনিস দেখার বাদখানো হে তার ই জিনিস তনে হে ডুললো না, এবো রইছে মিছা মাতার উপরে। লোভে এক রুটিরে অর্ধেক হেনে দিবো করিয়া। আরো অতগুনি দূরেই চক্কর দিয়া আইলা, আওয়ার বাদখানো অউ ফাড়র লামাত তাইন অনো বইছইন, বওয়ার বাদখানো আল্লার বন্দা অনো হাজির। এখন দেখতে দেখা যায় একটা পরিস্থিতি সামনে আইয়া খাড়া অইছে। তাইন অনো বওয়ার বাদখানো জিকানি অইলো, হঠাৎ করি দেখা যায় তিনখান ইট আছে আপনার, তিন ইট। তে তিন ইট দেখার বাদখানো কইলা, "ভাইরে, এখন আরো জাতর পরীক্ষা আল্লায় পাঠাইছইন। যার গেছে এক রুটি আছে, তাইন সোনার ইট পাইবা একখান, আর যার গেছে দুই রুটি আছে, তাইন সোনার ইট পাইবা দুখান।" কয়, "আল্লার নবী, আপনার পাওখানো ধরি করাম, আমার গেছে দুখান আছিল।" আচ্ছা, বুঝছইন নি বিষয়টা? নি বুঝছইন? না, আমি বউততা মিছা মিছা মাতছি আগে। আল্লার ওয়াস্তে আপনার গেছে কইয়ার, আমার গেছে, আমিও ইয়েও করছি আর, বেশ কম অইগেছে, আমারে মাফ করি দেউক্কা, আমার গেছে রুটি একখান আছে, ইয়ে দুখান আছে। কইলা, "রে ভাই, অত দিন তোর তাসির আইলো না, তুই দুনিয়া খাইতে করি আখাকি কররে, আল হারিসুন মাহরুমুন।" অউ ইট অখান লইয়া যেমনে ফাতারে দৌড়ো উঠিছে, ডাকাইতে পাইয়া শেষ পর্যন্ত ইট সহ তারে দুনিয়ার তনে উঠাইলা। হে করছিল লোভ, করিয়া লাঠিও লুকাইলো, কততা করলো, কিন্তু আল্লার অত নেয়ামত, আল্লার অত নমুনার দরকার তাসির দেখিয়া তার ভিতরে লোভ হরাইতো পারলো না। এর বাদে ইট পাওয়ার বাদখানো পথেদি যাইতে সময়, এর বাদে ডাকাইতে ধরি তারে খুন করলা, ইট উট হকলতা লইয়া গেলা গিয়া। এরলাগি আল্লার নবিয়ে জানাইন, "আল হারিসুন মাহরুমুন।" যে মানষে বেশি লোভ করে, ই মানুষ বঞ্চিত অয়, জান দিতেও দরকার দ্বিধাবোধ করে না। অউ ডর, অউ জিনিস অইলো গিয়া আমরার আদমর মাঝে, মানুষর মাঝে। এরলাগি আল্লায় কইন, "আলহাকুমুত তাকাসুরু হাত্তা যুরতুমুল মাকাবির।" অধিক পাইবার লিবরে, মানষর লোভে মানষরে দরকা কিতা করছে, মহান্ত করিয়া রাখি দিছে। অতক্ষণ পর্যন্ত ই মানষর লোভ যাইতো নায়, যত বইল মানুষ কবরো গেছে না, যদি আল্লার ভয় মানষর অন্তরো আইয়া পৌঁছে না। আমি বুঝাইতাম পারছি নি, লোভে মানষরে কিতা করে? এখন লোভে মানষরে দরকা কিতা করে? বাজারো যাইমু, পয়সা পাইমু, অখান করমু, অখান করমু, কিন্তু পাঁচ ওয়াক্তর নমাজে পড়ে না। ইলা মানুষ সমাজো আছইন না নাই? পয়লা আনলা আল্লার উপরে ইমান, আল্লার রসুলর উপরে ইমানর বাদে পয়লা নম্বর অইলো নামাজ। পড়উক্কা সুবহানাল্লাহ। এখন নমাজ আছে নি মানষর? এখন তো শুক্রবার অইলে আমরা তো নমাজি যে বেজালা রইছইন। এক দাগ মানুষ নমাজো যাইন, দুহাই আল্লার। একটায় মাঝে মাঝে গিয়া দরকার রবিরবাজার মসজিদ, শমশেরনগরর মসজিদ, মাঝে মাঝে গিয়া একটা মানষে নমাজ পড়ইন। ইটা অইলো কি? হিনো কিতা? দুরূদ শরীফ মাতউক্কা না। অউ সড়কো খবর দেউক্কা, মাতউক্কা না, অবায় হুনউক্কা। এখন অউ যেন যে পরিস্থিতি আইলো, এক দাগ মানুষ যেরা যেরা আছে, মুসল্লি কও যাত, একটায় খালি তারার বাজারো গিয়া পড়ইন, তারার বাপর মুড় কিন্তু তারার বাড়িত পড়ইন না। ইতা মুসল্লি আছইন নি কিছু কিছু? খালি বাজারো মানষরে দেখাইবা। হে বাপরে, যে মসজিদো দেখবা কুলুফ আছে, ইতা অত বড় বানাইয়া আনছইন পয়সা দিয়া। মা, একটাইও ফাটাইয়া তুলে কুলুফ লইলে। কতটা লইয়া ইনো জেগা আছে খানো? কতটা দিনে চাইরো বান্দো ইনো খানো বেড়াইতে? কতটা লইয়া একবার হরইন, একটাইও অয়। মা, তাইন কতটা লইয়া একবারে নষ্ট করি ফেলা। আর খাউয়াইয়া দেও। আর জীবনে খাউয়াইছে না, এদিন হকলর দেখা দেখি খাউয়াইয়া গেড়ি দেখাইলা। তো বাজারো গিয়া একদা গিয়া কুলুফ লইবা, নমাজও পড়ইন, আর বাড়িত আইলে তারার বাপর মুড় নাই। অউ ইতা মুসল্লির নাম অইলো কি আটকি মুসল্লি। তারা খালি বাজারো পড়ইন, তারা মুসল্লির নাম আটকি মুসল্লি। আরো দাগ মুসল্লি আছইন, টাটকি মুসল্লি আপনার। বুলে, "টাটকি এরা কেরা?" বুলে, "ফুড়ির বাড়ি চাইরটা আন্দেশ, আর অউ যে আগন মাসো আল্লার যুদি হুকুম অয় তে বিরইন ভাতে আর মাছ বিরিয়ানি, গুস উস লইয়া যেন মাঝে মাঝে ধরুকা যাইন।" ইতা শরীয়তে হালাল না হারাম? হালাল। কেনে? ইগু নির্দিষ্ট করি দেওয়া অইগেলোগি। বুলে, "لا يدخل الجنة قاطع رحم।" অউ মানুষ বেহেস্তো দাখিল অইতো পারতো নায়, যে মানষে রক্তর সম্পর্করে বিচ্ছিন্ন করি লইছে। বউত ফুয়াইন আছইন, ভাইয়াইন আছইন, নিজর ভাইয়ে নিজর বইনরে বইন কইয়া স্বীকার করের না, বইনে ভাই কর না, চাচায় ভাতিজা স্বীকার করের না। ইলা সমাজর মাঝে ঘটের নি না ঘটের না? আমার বাবাইতি সম্পদ আমার ভাইয়ে পায় নি, আমার বইনে পায় তো, আমার ফুফুয়ে পাইন নি? তে তো দেখা গেল আমার তারার হক আমার সম্পদো আছে না নাই? আছে। তে বইনর বাড়ি ধরুকা তারারে এমনে কিচ্ছু দিতাম পারছি না। আগন মাসো, ভাদো মাসো, ফিটা, হান্দেশ, অথচ সামান্য জিনিস লইয়া গিয়া রক্তর সম্পর্করে বহাল রাখার লাগি দেখাত যাই। অউ অখানর নাম অইলো রক্ত সম্পর্ক বহাল রাখা। পড়ুকা সুবহানাল্লাহ। তারার হক দিলা ধান পাইছইন, 10 কিয়ার জাগা যুদি থাকি থাকে, হকলর অংশত তো নিচেদি আট ফালি না পাইলে চাইর ফালি তো পাইছে। তারারে আধ ফালি ধান দি কুটাইয়া হান্দেশ আর ফিটা তুড়া করি দিলা, তারার হক আদায় করলা, অউ রক্তর সম্পর্ক বহাল। পড়ুকা সুবহানাল্লাহ। অউ এরলাগি ইটা রসুম জারি রইছে। এখন তো ধরুকা এক দাগ রওয়ানা দিছইন কুটুম বাড়ি, ফুড়ির বাড়ি রওয়ানা দিছইন। ফুড়ির বাড়ি রওয়ানা দিছইন, অখন ফুড়িয়ে তো যেমনে হুনছে আল্লার মেহেরবানি, বুলে, "কিতা অইছে বা?" "আমার বাবার রোজা মাইয়া দি ইস্তারি লইয়া, হকল জাতর হকলতা ফল ফ্রুট লইয়া এক 10,000 টেকা খরচিয়া।" এখন 10,000 টেকা খরচিয়া এবারে রওয়ানা অইছইন ফুড়ির বাড়ি। ফুড়িয়ে ধরুকা হকল জাতর আনাগোছার মাছ উছ হকলতারে রেডি করিয়া, গুস টুস আনিয়া, বসির গুস, গরুর গুস, হকলতারে একখানো রেডি করি থইছইন। আর হেওড়ায় তো রোজাও রাখছে না যাইতে সময়। গেছে। এখন ই বাড়ির যে বিয়াইন যেগু, বিয়াই যেগু পাঁচ অক্তর নমাজি। নাতি নশা হকলটি নমাজি, এখন নমাজ না পড়লে অইতো নায় মাগরিবর। এখন তো গিয়া আর ইয়া ইফতারর টাইম অইগেছে, এখন তো না পড়ে উঠতে বেশিও পড়বো। এখন তো ইবায় রেডি উডি খানি, ইবায় চায় খানি আড়ে কিতা তৈয়ার অইছে। ফুড়িয়ে কর, "আব্বা, বউত জাতর খানি আছে, নমাজ শান্তি করে পড়িয়া, আর আইজকু থাকবা।" এখন গিয়াও দিছে এক নমাজর আকামত কিতা, ই বছরে তো আর পড়ছেও না। আল্লাহু আকবার, আল্লাহু আকবার, হাইয়া আলাল ফালাহ, হাইয়া আলাল ফালাহ, আশহাদু আন্না মুহাম্মাদার রাসূলুল্লাহ, কাদ কামাতিস সালাতু, কাদ কামাতিস সালাহ। এর বাদে হদার হাইয়া আলাস সালাহ। ইতা যেমনে হুনছে, ওদার তনে হদারে উফতা কষা আরম্ভ করছে। বুঝছইন নি? নাতিগু তো নমাজি, হারা দিন তাই তার বাপর লগে, দাদার লগে নমাজো যায়। জিকায় গিয়া তার মারে, "আম্মা, তুমার বাপে দেখি একামতিগুরে কষিও লাইছে।" ফুড়িয়ে বুঝি এই বুলে, "কিতা বেটা?" বুলে, "অউ ওলা উফতা উফতা মাররা দেখি।" কয়, "অউ গেছে বার যে ইফতারির দিন আইছলা আমার বাবায়, অউ আইজকু এক টুকুত মারছইন।" এর ভিতরে তান বাপর মুড়ার গেছইন না কুনু বাড়ি। "মাতি না বাবা রে, বাবা মাতিও না রে পুত, বাবা তুমি মাতিও না রে পুত রে, তুমার নানা এখন হুশ হুশ ঠিক নাই বেটা। বাবা রে, এখন ইটা ধরি ধরি, তোর বিবিরেও নাই বেচাইস।" যুদি নমাজ পড়ইন না, তে ই যে নমাজি বুড়ি, বেটিয়ে ইফতারি খাইবার আগে কুত্তারে ইটা মারি দিলেইবো তো তান ইটা খাইতো নায়, বেনমাজি। অউ ডরে খেছা আরম্ভ করছিল, এখন পয়লাউ একামত উফতা মুখা। নমাজ তো তাইন কিলা পড়ছইন বুধবার আগে। বুঝছইন নি? অউ যেন ডাট করি ভাত উত খাইয়া ফুড়িয়ে কয়, "আইজ আর আল্লাহ তেরাবির নমাজ তো হারাম যাইতা নায়।" ভাত উত খাওয়াইয়া গাড়ি উড়ি রিজার্ভ করি কয়, "আব্বা যাও কি তুমি আর আম্মারে হলাইনতা দিলে ইয়ে কইয়া চালন উলন দিয়া কয় হলে যাও বাড়ি।" বুলে, "কিতার লাগি এসে আরো ইজ্জত মরবো।" বুঝছইন নি? অউ যে নেকদাগ মানুষ ধরুকা, হান্দেশ ফিটা ইস্তারি দিতা করিয়া মাঝে মাঝে একটায় গিয়া 8-12 বছরে, বছরো একদিন গিয়া ফুড়িন্তর বাড়ি কুটুমিতা রক্ষা করইন। অতার নাম অইলা টাটকি মুসল্লি। দাড়ি দুড়ি তো কম নায়, মুসল্লি তো এমনেউ দেখা যায়। ই মুসল্লির নাম কি জাত মুসল্লি? টাটকি মুসল্লি। একটা অইলা আটকি মুসল্লি, বাজারো গি পড়ইন। একটা অইলা টাটকি মুসল্লি। অউ এরা। আরো দাগ অইলা সিফা মুসল্লি আপনার। পঞ্চাইতে সিফা লইছইন, আর ই তিন শুক্রবার যুদি আমরার মসজিদো নমাজ পড়ো না, তিন জুম্মা যুদি আমরার মসজিদো কেউ নমাজ পড়ে না, তা অইলে আমরার পঞ্চাইতে, আমরার মক্তবর মিয়া সাবে তুমার হুরুতা পড়াইতা পারতা নায়, তুমার বাড়ি গিয়া কেউ দাওয়াতো আইতা নায়। অউ পঞ্চাইতি রাখার লাগিয়া মাঝে মাঝে তিনটে শুক্রবার আড়া আড়া, অন্তর অন্তর গিয়া, যেরা আইন করছইন এরারে, "আসসালামু আলাইকুম, চেয়ারম্যান সাব, ভালা আছইন তো? তুই আরে উরে নি রে। হে, এদিন নু আপনার লগে মিলিয়া গেলাম। ও, এদিন তিন শুক্রবার আগে যেন পঞ্চায়েত রক্ষা করার লাগি এইয়া মাঝে মাঝে বাড়ালো হয়। ও, ইগুর নাম অইলো কি সিফা মুসল্লি। আরক জাত মুসল্লি অইলা ফাওয়াইলুল লিল মুসল্লি। বুলে, এইন কিলা? বুলে, মানুষ দেখাইয়া, ফুয়ারে বিয়া করাইছইন আর দুই ডায়না মাল দিছে। চেয়ারম্যান সাব, আপনারা ই মায় মুরব্বি কেউ দেখছইন না বেটার মাল। বাড়িত এইবা চা খাইয়া এইবা। মাগরিবর নমাজর সময় অইছে রে বো, আর দৌড়ো গিয়া রিয়া। যেন নমাজ পড়তো, ইনো নমাজ পড়ার ইনো কুনু লাইন নাই, ইনো ই আগন মাইয়া যা দুইল বালি আছিল দানো, রকলতা গিয়া নমাজর চকি কেমনে চাটা লাগি দিছে। এখন মুসল্লি গেছইন নমাজো, সুবহানাল্লাহ। হকলরে লইয়া গেছইন, আইউক্কা। ওই রে, ও তো আমার ফুয়ায় পাইছইন। পালং গুকিন পাইছইন, অনো আলমারি টালমারি ধরি একেবারে যা আছিল ওয়ার্ডরোব, ওটা দেখাইতা পারিছে। এখন তো ইনো গিয়া ধরুকা খুললে বাদা সাদা একেবারে বালু সালু লাগাইল, নমাজ পড়লে না ইনো ফুসিত। এখন মুরব্বি তো পরিবারর তাইন। ওডি, অমুকর বউ, খানো গো, ওইনু। ইতা বালু সালু কিতার লাগি? তুমি মানষর ঘরর নায় মাই গো। ও নৌকা মাত আরম্ভ করে রে। কত মুরব্বি উতাই। ও, তুমি মানষর ঘরর নায়। ই অতই এবলাসর বাচ্চা কিতার লাগি? ও যখন ফুসলায় না কিতার লাগি? এখন তার বউরে, তার ফুয়ার বউরে, হকলটিরে গালিয়া দুসাই ফেলাই দেয়। ওয়া ইজা আহাদা গাদারা, ওয়া ইজা খাসামা ফাজারা। পড়ুকা নাউজুবিল্লাহ। তাইন মুরব্বি, নমাজর বাগে দেয় না জীবনে একদিন। আর মানষরে দেখাইতো করি, ফুয়ায় যেতা পাইছিল, ওটা দেখাইতো করি, এদিন নমাজো আইয়া হে বেটায় আগে একামত দিয়া আরম্ভ করে, গালিয়া দুসাই ফেলাই দেয়, ফুয়ার বউ, এরপরে ঘরর হুরুতা মুরুতা হকলটিরে। ই মুসল্লির নাম অইলো কিতা? ওয়া ইজা আহাদা গাদারা, ওয়া ইজা খাসামা ফাজারা। মুসলমানর বাচ্চা কিন্তু প্রতারণা করিয়া বউ ফুয়ার বউরে মুরব্বি হিসাবে গালাগালি করছে। আল্লাহর দরবারো তার নাম গাদ্দার। আর গাদ্দাররে আল্লাহ রাব্বুল আলামিনে জাহান্নামর আগুনের ঠিকানা দিবা, পড়ুকা নাউজুবিল্লাহ। তাইন মুসলমান, অউ যেন মাঝে মাঝে মানুষ দেখাইয়া একদাগ মানষে ধরুকা, মাঝে মাঝে মুসল্লিগিরি করইন, এরার নাম অইলো ফাওয়াইলুল লিল মুসল্লি। এরার ঠিকানা অইবো আল্লাহর, ফাওয়াইলুল লিল মুসল্লিন আল্লাযীনা হুম আন সালাতিহিম সাহুন। ওয়াইল দুজখর মাঝে মানুষ দেখাওরা মুসল্লি অকলরে আল্লায় জাহান্নামো দাখিল করবা। এই জাহান্নামো দাখিল অওয়ার ভয়ে যে মানষে পাঁচ ওয়াক্তর নামাজি বনি গেছে, আমার আল্লাহ রাব্বুল আলামিনে ফরমাইন, জালিকাল ফাউজুল কাবীর, এ অইলো সুমহান সফলতার অধিকারী। পড়ুকা সুবহানাল্লাহ। ইতা মানুষ সমাজর মাঝে আছইন নি না নাই? আছইন। গেল ই এক দাগ। ইগু তো, ইগু অইলো কি ধরুকা তার। এখন আমি বালা মুরব্বি আছি। আমার মুরব্বির দায়িত্ব আছে না, ইনসাফ অকল? ই আমরা যত মুরব্বি আছি, হকলর দায়িত্ব আছে না নাই? মুরব্বির দায়িত্ব কিতা বুলে, ঘুম তনে উঠিমু, চা একটা খাইয়া, আর খালি বিচারো দিতাম। ইতা মানুষ আছইন না নি এক দাগ? নমাজর বাতাস নাই, চউখ, ঘুম তনে উঠি কিয় নমাজ পড়তো, চউখে উখে ওতা ফেসরা উসরা লাগাই। খালি যে দোকান সড়কর ফেটনাত খুলি লইছে, দৌড়র দৌড় গেছইন নি। গিয়া, "ওই দে চাই রে ফুত, আমারে কুল্লিরে ফুটা পানি দে।" ফজর গেল কইতেও পারে না। চকুর ফেসরা বুঝের হনো গিয়া পানি দি। তো এর বাদে ধরো কনো কি বইয়া আরি, "ও, কিতা হড্ডায়, বালা আছো নি?" কিতা অইছে বা চকুত মাতিস না? খাইল রাইত আর ঘুম অইছে না, আর আখতা লাগি গেছিল কি কই বুলে আরকজনে খবর করছে আইতাম। অউ দেখউক্কা লাইন করে। আমার কথাটা বুঝইন যেন আমি কিতা কইয়ার সাব। সমাজর প্রেক্ষাপটে চেয়ারম্যান সাব, তারা প্রশাসন অকলরে কিছু সহযোগিতা আমরার দরকার আছে না নি করার? তারার লগে আমরাও আছি, আমরার লগে তারাও থাকতা, ঠিক আছে না নি? এমন এক পরিস্থিতি, ঘুম তনে উঠিছে, উঠিয়া মা, সব মুছি মুছি এনে গিয়া। হিগু আইয়া বইছে, "খাইল তুমরার ইগুর কিতা অইছিল বেটা?" দেউক আরম্ভ করিচ্ছি। পয়লা সবাও আরম্ভ করছে। মনে অয় কিতা লইয়া গরুর ডেগায় মনে অয় বেড় ভাঙ্গিয়া খাইয়া লাইছে, ধরুকা ফরাসর বিরসাত কতগুনি। তারা দয়া দরবার করি লাইছে, নিয়র মাঝে ঠেলাঠেলি অই গেছে। খাইল ইনো কিতা অইছিল তুমরার? তোরে বুলে অনো ইয়া, জেঠা মনে তোরে বুলে গরছি তুলিয়া কুদাইল্লো আসানি। ঠেলা বুলে দুই তিনটা মারিচ্ছে। বুলে, "অয়, অয়।" তুমরার মাত তোর বাপর লগে বউত সম্পর্ক আছিল। অউ দেখো কাম করের। তোর বাপর লগে কত সম্পর্ক আছিল? মাতি না রে, মাতি না। ও মাত্র ধরুকা, ও তার পালপিটেশন গিয়ারও তুলের। মাতি না, তোর বাপর লগে কিতা সম্পর্ক আছে? আর তোরে বুলে ওলা দেক্কা মারি দিল, ঠাউয়া মারি দিল। মাতি না, খাবাইলো তো খাবাইলো, ঠাউয়া মারি দিল। কত বিষয়টা, কিতা করছে জানো? চাচারে এক কাপ চা দেও। ওগুরে ফাম দি মারিত তো চাই। বুঝছইন নি? খাইতো? কিতা খাইতো? আরো জনে ও চা, মারিত তো চাই। চা খাইবায় নি দাদা? না রে, অত সকালে খাই না, দেখছো যেন রুটি উটি আছে। তো ইগে তো কাইল রাইতকুর রুটি ইগুন বউত মনে অয় রইছে এক 60-70টা। মানষে মানষে খাইছইন না। ইগুন তোরে হে বেটায় খালি তুলা দের, ওদার তনে ওদারে। অখানর নাম কিতা, তাওয়াত, ওদার তনে ওদারে গরম করি খাও। ইটা তো এমনে রবারর লাখান অই রইছে। মুখো লইছে, লইয়া দুইটা রুটি দিলা। টান মারে, আডু দি ছুটাইবার মকদুর নাই। বালা মানুষ, কুনু মানষে যুদি অতা কুনু মানষে খায়, তে মানষর দাস্ত অইয়া কলেরায় ধরি জেগাত মরি যাইবো আর কুনু মানষে। ইগুরে কলেরায়ও দেখে না, ইতা মানুষ আছইন নি? কলেরার উগরা নাই নি মানুষ? আল্লার বান্দায় রুটি অগু ছিড়ে না। তে ভাই রুটি দুইটা দেয়ার। চা দিলাইন, চা খাইবো নে, দেখছাই এখন যারা চালনো, কিতা বানাইছইন অতা? অয়, কফি উফি দিয়া যেন বানাইছইন একখান, অতা এক জরা দিলা, দিছে অতখান গন্ধা উকা, খেছি সে ও। তারে আল্লায় কলেরায় ধরে না। খাইয়া অইয়া চাও খাইয়া বইয়া, ও, এবো আল্লায় আমারে রাখছে। কুকড়া করিলিমু দেখবে নে। কিতা করবায় দাদা? যা বাড়িত, আমি আরাম। উরির লত আছে তো? আছে। তোর বউর ফিরছালেদি চুলাই ওলাই দিবে, এক নম্বর সাক্ষী দিবে আমারে। কাইলকুর দিনর ভিতরে কুকড়া করিবা লাগিব। নারী এবং শিশু নির্যাতন মামলা, ক্রিমিনাল ল প্রসিডিউর আইনে তানে 9 মাস পর্যন্ত খালি ডালির পানি খাওয়াইতে খাওয়াইতে ডাট্টা করি দিলাম। অইছে নি? মুরব্বির আকল দেখছইন নি? কাইল কিয়ামতর ময়দানর দিন আল্লায় ডাক দেওয়াইবা, "আর রাজুলু রাইন আলা আহলে বাইতিহি।" পড়উক্কা একবার আস্তাগফিরুল্লাহ। পরিবারর মুরব্বি তুমারে দিছইন নি অতা? ইয়ো সেফটা রুটি অগুইন, আর গন্ধা বাজি আরোগুরে দুক্কা দি খাইয়া তুমি আরোগুর ছাটা লাগাইতে। এখন হিগে দিছে, ওয়াই জুইজাই তরিকি বাদর দিন এক নম্বর আশা, এক নম্বর সাক্ষী অইয়া, আরো দুই তিনটা দিয়া আল্লার মেহেরবানি, কোর্টো গিয়া যেমনে ইবায় তুলা গেছে, ইগুর আর বেইল ক্যান্সেল। 9 মাস ধরি মরের, আটাইলে, এরপরে উলো সে উকইনে খাইয়া ইগুরে বট কোটা করি হলে, তুমি বালা মানুষ, উদাউদি। এখন কোথায় রোকে এক নম্বর সাক্ষী, দাড়ি অতখান নালে আল্লার মেহেরবানি। আর বালা পরেজগারি মাতু। আছে না নি? বাবা, আমি আটকিছিলাম, আমার 1000 কোটি টেকা দে রে বাবা। এখন হে বেটা সাক্ষী দিতো নায়, আপনে যুদি দেইন না। দিলাইছইন টেকা 1000, অগুইন গিয়াও লইছে রে লইয়া, ফার্মর মুরুগ এগু 2 কেজি। আর ফরাসর বীজ 2 কেজি। 40-40, 80 টেকা দি লইয়া, আর বইছে খানি, তার মানে ওড় ওড়াইয়া খার বা। আল্লায় ফিরিস্তারে কইলে, "ওই যাবে, কিতা খার দেখরায় নি, ও আসো, আসো।" ফিরিস্তারে আল্লায় কইলে, "ওই যাও, খার ও। ফরাসর বীজ দি আর ফার্মর মুরুগ দি দুনের।" আমার আল্লাহ, ফিরিস্তায় কইন, "আল্লাহ, ইতা কিতা খাইবা?" বুলে, "কুলু মিন তাইয়্যিবাতি মা রাযাকনাকুম।" খাইলে তুমরা পবিত্র হালাল বস্তু খাও, বটে সটে খাইয়া তুমরার শরীরে দুজখর খুরাক তুমরা বানাইও না। হালাল বস্তু খাইতাম। জি, দুরূদ শরীফ একবার বাদ দিলাইতাম নি আমি? কইতাম নি আরো দুই কথা? তে আমি আরম্ভ স্টার্ট করি দেই, আমার চেয়ারম্যান সাব সারা আছইন যে জাগাত। আমিও বর্তমান অবস্থায় দুনিয়ার যুগর যত নমুনার অবস্থা চলে, অবস্থা বিবেচনায় মাততাম, আল্লায় তৌফিক দিতো কইতাম নি। ওটা দুখান কথা মাতি। ইতা তো আছইন ধরুকা। দূরইর মানুষ যারা আছইন, তারা মহব্বতে রসুল, এশকে রসুল, একটা কত সময় কইবা। এরপরে ধরুকা, আমি যে সাবজেক্ট কইমু, এরা ইতা পারতা নায়। কিতা লাগি পারতা নায়? ইতা পড়তে গেলে 30-35 বৎসর কিতাব খালি ঘাটানি লাগবো। এর বাদে গিয়া আয়াত ঠিক করি জেগাত নি রাডারও লাগাইতে অইবো। গতিকে আমার ওয়াজ ই ধরুকা ইন্টারন্যাশনাল এরা পারতা নায়। বুঝছইন নি? এর লাগি আমি ও এর কারণে আমার দৈনন্দিন জীবনর কিছু মাত মাতি। আল্লায় তৌফিক দিতো হউক, আমিন। এমন এক পরিস্থিতি আইলো, এখন যেমনে আল্লাহর ওটা, ও ফুয়া, মাঝখান তো নিতা বললা রে, পেশাব ধরছে, যাও। উতুগুনি ফুয়া রে বাবা, দেখছইন নি, ওখান সে হুরুতা। ইতার যুদি বয়স অয়, তে তো এমনে লাখ ধরাধরি পড়বো। আল্লাহ, তুমি আল্লাহ আমরার বাচ্চাইন্তরে হেফাজত করো রে আল্লাহ। আর উবায় যারা আছইন, দয়া করি আপনারা তা বউকা, আউকা, আপনারার লগে দেখা করি। দুরূদ শরীফ পড়ুকা, আল্লাহুম্মা সাল্লি। আইউকা, আগে দিউকা, সাইয়্যিদিনা মাওলানা মুহাম্মদ ওয়া আলা আলি সাইয়্যিদিনা মাওলানা। আমার মাতে গুছা গুছা লাগের না তো? আর লাগলেও মোর কিচ্ছু করার নাই। আল হাক্কু মুররুন, বালা জিনিস অইলো গি তিত্তা লাগে, হক মাত এক জরা তিত্তা লাগে। তো যেরা তিত্তারে হজম করতা পারবা, তারার নাম অইলো ইন্না আকরামাকুম ইনদাল্লাহি আতকাকুম। আল্লারে ডরা যায়, আল্লারে ডরাইয়া যেইন তিত্তা হজম করছইন, তাইন অইলা পরহেজগার। পড়ুক্কা সুবহানাল্লাহ। তান মাঝে নেক আমল আইয়া পৌঁছিও যাইবো। আল্লাহ পাক পরওয়ারদিগারে আলমর হুকুম, কুরআন হাদিস ভিত্তিক মাত। এখন তো এ বেটায় গেছে, যাওয়ার বাদে তো খাওয়া ধরছে বেটায়। টেকা 1000 আনছে, আনার বাদ খানো ই বেটায় খাইও লাইলো। খাইয়া ধরুক্কা অলা বাট করিয়া, "ও আল্লায় আমারে রাখছে, আবার রাখছে," কইয়া তো ডাট করিয়া ইগুরে লাগো লাগাইয়া। আর এখন ছুটিছে ধরুক্কা, হিগু জেলখানাত আইজ 9 মাস ধরি। খালি ডালির পানি খার। বেইলে অন্ত পারতা না। হাইকোর্ট পর্যন্ত গেছইন, কয় আরো বাকি আছে। 9 মাসর ইদারে খাবার অইতো নায়, তার আইন অনুযায়ী। এখন তো ধরুক্কা দৌড়াদৌড়ি করতে করতে ধরুক্কা শেষ। ইবায়দি এ বেটায় জুইত লাগাইয়া ঠিকঠাক করি তানে তো ধরুক্কা বাত খালি একদার তনে আয় আর পরামর্শ দেয় আর খালি তুড়া তুড়া করি নে। তারও খাইবার এক গাই বানাইছে। কিন্তু আল্লার বন্দা খালি বুত্তাবাজি কয়, "বো আল্লায় আমারে রাখছে।" আখতা একদিন গিয়া কয়, "বাবারে, টেকা 2000 না অইলে অর না বেটা। এখন আমারে দেও, আমি তুমারে দিলারাম এক হাপ্তার ভিতরে।" টেকা 2000 দিছইন, আরবার তুড়া তুড়া আনছে আনিয়া। আর নিরাই গি বইছে রে ও। নিরাই বইয়া গিয়া আর ইয়ার বালা মাছ আর খানি জুইজাই তরি আনি বইয়া আর আখতা কয়, "বুকুত ধরছে রে বিষে রে।" কইলে, "হুতা করে ধরো রে, ধরো রে, ধরো রে, ধরো রে," কইয়া তুতা অখন গেছে, ডাইনর গালো গুড়ি বাই দিবা, কানর গুড়ি বাই। এরপরে ধরুক্কা, আত ডাইনর অখান অমনে গেছে গি, তুতা অখান অমনে দিয়া, আর খালি, হায়, খালি গড়গড়াইয়া সারা। এখন কিতা অইছে বলে, মনে হয় স্ট্রোক মারিছে। লইয়া গেছইন ডাক্তার সাবর গেছে, কইছইন, "ইতা নাই।" লইয়া যাও উসমানীত। উসমানীত নে কয়, "বাবা রে, স্কয়ার হসপিটাল ঢাকা ছাড়া আর তুমার ই অইতো নায়।" বলে, "কিতা অইছে?" বলে, "বুকুর দুই রগ একখানো আর্থিং মারিছে। ই দুই রগে আর্থিং কেচিছে। এখন ই দুইটা বেশক্ষণ ধরি লইছে, এখন হার্টও তুমার প্রবলেম, আর এর লাগি আস্তা বডি তুমার নষ্ট, তাড়াতাড়ি হনো যাও, তে বাস ভাই।" বলে, "কিতা?" বলে, "আগামী কাইল 10টার সময় জানাজার নামাজ কই দেও হলে খবর উবর কই দিতা।" মা, এখন কত খবর অইছে, ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। অমুক বাড়ির অমুক মানুষ, অমুক গাঁওর অমুক মানুষ, ঢাকা স্কয়ার হসপিটালো রাইত 3টার সময় সেপ্টা লাগি রইছে। মরহুমের জানাজার নামাজ আগামী কাইল 10টার সময় অমুক গোরস্থানে অনুষ্ঠিত অইবো। তুমি নি ওদিন বুকুত বইয়া কইলায়, "তুমি আছো রে, ও সাটা লাগাইয়া ইগুরে বেইল করাইন যার না।" আর টেকা খাইলায় 1000, 2000, 3000 করি মুরব্বিয়ানা দেখাই দেখাইয়া। আইজ যে তুমি স্কয়ার হসপিটালো সেপ্টা লাগি গেছো, এখন আল্লার মেহেরবানি আইরায় রে, ইবায় কি খবর? আল্লার দরবারো হিসাব অইতো কিতার লাগি? আল্লায় কইন, "আলহাকুমুত তাকাসুরু হাত্তা জুরতুমুল মাকাবির।" অধিক পাইবার লাগি মানষে লোভে মোহান্ধ অইগেছে। অত বইল পর্যন্ত খাসলত বদলে না, যদি তার অভ্যাস যাইতো নায়, যত বইল মানুষটা কবরো গেছে না। পড়ুক্কা নাউজুবিল্লাহ। ইতা মানষর মাঝে অভ্যাস আছে না নাই? অউ অভ্যাসটা যে মানষে ছাড়ি দিছে, আল্লাহ রাব্বুল আলামিনর গেছে তাইন পরেজগার, আর অউ মানুষও ধরুক্কা আল্লার গেছে সম্মানী। ইন্না আকরামাকুম ইনদাল্লাহি আতকাকুম, আল্লার গেছে সম্মানী। আর যে ই জিনিসরে লোভ লইয়া ধরুক্কা আছইন তাইন, আমার আল্লায় কইন তাইন দুনিয়া এবং আখেরাতে ধ্বংস অইছইন। ইন্নাল ইনসানা লাফি খুসর, নিশ্চয় ই মানুষ ধ্বংস অইগেছে। পড়ুক্কা নাউজুবিল্লাহ। আমি পরিবারর মুরব্বি, আমি হবায় হকলখান করতা। নমাজর টাইম অইলে নমাজ পড়তা নায়, তান নমাজ মাজ নাই। লা ইসলামা লিমান তারাকাস সালাহ, যার মাঝে নমাজ নাই, তার মাঝে টোটাল ইসলাম নাই। তে তো তুমি মুসলমানও নায়, তুমি নমাজ উমাজ কুন্তাও নায়, এরপরে মুরব্বি তুমি। মা, বিচারো গেলে ধরুক্কা 500 টেকা নোট ছাড়া তান খাবারও দেওয়া যায় না। ইতা মানুষ আছে, কে জানে আপনারা ইতাত না থাকতা পারে। আমরা ইতা বাদি দুমছে খারা। আর প্রায় জাগা বাদি বিচারো বইয়া যেন পয়সা খাইন, ইতা শরীয়তে খাওয়া হালাল না হারাম? কেনে, কুন দলিল? ওয়া ইযা কুলতুম ফাআদিলু ওয়ালাউ কানা যা কুরবা। কোরআন শরীফর একটা অক্ষররে যদি কুনু মানষে অবিশ্বাস করে, লগে লগে কাফির অইযিবো। পড়ুক্কা না। মুসলমানর বাইচ্চা অইয়া যদি অস্বীকার করে বুলে ইখান সঠিক নায়, লগে লগে আল্লায় কাফির সাবিত করি ফেলাই দিবো। 500 টেকি নোট খারা, এরপরে ধরুক্কা মাছ খারা, এরপরে ধরুক্কা হবায় হতা খারা, হবায় হখান কররা, মা ইগো হতাখান করি, আল্লার দুয়াই দি কইমু, আমরা মুসলমানর মাঝে যদি কুনু মানষে 500 টেকি নোট, 1000 টেকা, দিয়া আরকজন মানষর হকরে বেহক আর বেহকরে হক করার লাগি যুদি কেউ উঠি পড়ি লাগইন, আল্লার দুয়াই দি আপনারার পাও খানো ধরি কইরাম, মুসলমানর বাইচ্চা হিসাবে আমি আপনার গেছে, ই অভ্যাস যুদি কুনু মানষর মাঝে থাকি থাকে, আল্লার গেছে মাফ চাউক্কা, বলে, "আর জিন্দেগিতে ইখান করতাম নায়।" আল্লায় অর্ডার দিয়া দিছে, "وإذا قلتم فاعدلوا ولو كان ذا قربى।" وإذا قلتم, যেবলা মাত কথা আরম্ভ করবায়, فاعدلوا, বিচার ইনসাফর, ولو كان ذا قربى, তুমার নিজর আপন ঘনিষ্ঠজন অইলেও তারে ছাড় দিও না, পড়ুক্কা সুবহানাল্লাহ। ই মানষর মর্যাদা কতখান? أفضل الجهاد كلمة الحق عند سلطان جابر। পড়ুক্কা সুবহানাল্লাহ। দলিল, একজন মানুষ অন্যায়কারী, অন্যায়রে অন্যায়, ন্যায়রে ন্যায় কইতাম। আঙ্গুল তুলা দিয়া কুনু মানষে সাহস করি কয় না, আপনে আঙ্গুল তুলা দি অন্যায়কারীর বিরুদ্ধে খালি আঙ্গুল তুলা দি, না, তুমার ইখান পছন্দ অইছে না। যে দুই রেকাত নামাজে মানষরে দুজখর আগুইন তনে মুক্তি দিবো, আল্লার গেছে পছন্দনীয়। অলা আল্লায় হাজার হাজার রেকাত নফল নমাজর সওয়াব আপনার আঙ্গুল তুলার লগে দিবা। আর আল্লাহ রাব্বুল আলামিনর দরবারো আপনে শহীদর মর্যাদা তো দূরের কথা, হাশরর ময়দানর দিন আরশর ছায়ার তলে আপনার মাথা, আমার মাথা আল্লায় দিবা, লুকাইবার সুযোগ দিবা। যেদিন মাত কথা মাতার সুযোগ মিলতো নায়, যেই দিন মাথার আধাত উপরে সূর্য আইবো, মোমবাত্তির লাখান সারা শরীল গলিয়া যাইবো, মানুষ ঘামর যন্ত্রণায় খালি সাঁতার কাটিবা। يوم يفر المرء من أخيه وأمه وصاحبته وبنيه لكل امرئ منهم إلى آخر। কুরআনর আয়াত। ইলা আছে না নি কুরআনর আয়াত? বলে, হাশরর ময়দানর দিন আল্লায় যেদিন আমার বউ, ফুয়া, ফুড়ি, ভাই, বইন, আত্মীয় স্বজনে একটা নেকি দিতা নায়, অউ দিন নেকি বাড়ি যাইবো, আপনে আঙ্গুল তুলা যেন দিছলা। 1000 বছরর এবাদতর চেয়েও আপনার এবাদত আরো বাড়ি যাইবো। হাশরর ময়দানর দিন মাথার উপরে আল্লায় আরশর ছায়া, ধরুক্কা, সূর্যর তেজর সামনে আরশর ছায়া মাথার উপরে আইবো। আর এর মানষর লাগি فقد حرم الله عليه النار, দুজখর আগুইন সাফ হারাম অইযিবো। পড়ুক্কা সুবহানাল্লাহ। বন্দেগি একজনে কম করতো পারে, কিন্তু আল্লার কুনু বন্দায় হক কথা লইয়া যুদি ধরুক্কা দুনিয়ার তনে বিদায় অয়, আল্লাহ রাব্বুল আলামিনর দরবারো ই মানুষ সর্বপ্রথমে আল্লার জান্নাতো দাখিল অইবা। আল্লার গেছে এইন পরহেজগার। পড়ইন সুবহানাল্লাহ। নমাজরও দরকার, আর লগে হক ইনসাফ। হাশরর ময়দানর দিন পয়লাউ আল্লায় প্লান্টিক কিকে তিন দাগিরে উড়াই দিবা। ফিরিস্তা অকলরে ডাক দিবা, ফিরিস্তা অকল প্লান্টিক শট অইতো আইজ। আল্লায় ডাক দিবা, আইজ বাদাম অইতো রে। বুলে, কিলা কিতা? পয়লাউ ডাক দিবা, ثلاثة في النار। তিন দাগ মানুষ পয়লা দুজখো যাও। ইগুত কিতা দিছো? ইকো নি? ইকো ইলা কিতা লাগি? আমার মাত ইতা কিতা, ইতা ইলা কিতা লাগি? মানষে হুনতা না নি? আমি মাতিলাম তে বে, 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 বে ডাকলো তে, ইটা ওয়াজ অইলা নি, ইটা বিপরীতি করদায়। হ্যাঁ। ইটা ইকো বিকো ইটা দিও না, আমার মাত হুনতে দেও। মানষে বেটিন্তে হুনউক্কা, বেটাইন্তে হুনউক্কা, মানষে বুঝউক্কা। আর ইটা অইলো কি ধরো কি সুরর ওয়াজ যেটা আছে, ওটা দিবায় তো বুঝাইবা। ওটা করতা। ইটা ওয়াজরে কুরআনরে বিগড়াইলারায় নু। দুরূদ শরীফ পড়ুক্কা, صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم। এখন প্রসঙ্গটা আইলো, হাশরর ময়দানর দিন পয়লা তিন দাগিরে ডাক দিবা, তিনো দাগি অবায় আও দুজখো যাইতায়। পয়লা জিগাইবা কিতা? বুলে, الآمر الجابر, বিচারো বইয়া যেইন জুলুম করতা। ইতা জুলুমকার বিচারি অকল আছইন না নি? সমাজো আছইন। চেয়ারম্যান, মেম্বার, মুরব্বি থইয়া হকলর আগে উঠিয়া হে গিয়া আপনারে আরো গিরে থাবাই লইবো। অতদিন এর আগে এ থাবাইয়া করিল না নে, এখন হকল আইছইন তে ইনা থাবড়াইতো কিতালে? ইতা মানুষ আছইন নি, বিচারি থইয়া এসে লাই দিবো ঠাউয়ানি তার গিরে। তে অতদিন তুই ঠাউয়াইলে না, এখন ঠাউয়াইতে কিতালে? বুঝদার, এগুলো বুঝদার। ইলা মানুষ সমাজো আছইন না নি? আর দেড়িয়া বিচারি। পয়লা হাশরর দিন জিগাইবা, الآمر الجابر। বিচারো বইয়া যেরা জুলুম করতা, এরারে ডাক দেও। তে এরা আইয়া হাজির অইবা। তে এখন জিগাইন, ইগুর ব্যাখ্যা, ইগুর এক্সপ্লেইন, ইগুর অইলো কি দরকার, ইগুর এক্সপ্লেনেশন জিনিসটা কিতা, ইগুর ব্যাখ্যা তাফসির কিতা? বুলে, القضاة ثلاثة, বিচারি তিন জাত। জি? আইছি। ও, আমি তো আপনারার অপেক্ষায় বওয়া। আমি এখন যেন বইছি, ফজরর আগ পর্যন্ত ই মাল আমার গেছে আছে, আমার আল্লায় দিয়াছে। আসলে ইটা আমার গেছে লইয়া আমি সব সময় বারই, বুঝছইন নি? তে গতিকে আল্লার দরবার ওয়াদা অইলাই, হাশরর ময়দানর দিন বিচারি অইলা তিন জাত। আল কুদাতু সালাসাতুন, বিচারক তিন জাত, ওয়াহিদুন ফিল জান্নাতে, এক দাগিরে আল্লায় বেহেস্তো নিবা, ওয়া ইসনানে ফিন নার, দুই দাগি দুজখো যাইবা। সাহাবী অকলে জিগাইন, ইয়া রাসূলুল্লাহ, বেহেস্তো কেরা যাইবা? বুলে, হকরে হক এবং বেহকরে বেহক, যথাসম্ভব চেষ্টা মানষে টিকাইয়া রাখছে, এইন বেহেস্তো যাইতা। আরশর ছায়া মাথার উপরে আইবো, আল ইমামুন আদিলুন, আল্লায় তান মাথার উপরে আরশর ছায়া আনবা, দুজখর আগুইন হারাম অইবো। বুলে, আর কে দুজখো যাইতা? বুলে, ইসনানে ফিন নার, দুই দাগি দুজখো যাইবা। বুলে, কেনে? বুলে, হারামরে হারাম, হালালরে হাছা মিছা হকলতা লাগাইয়া, বিচারকই বইছে, চুপ, মাতিস না, এই কর, এই কর, কথা কইয়া দামা চাপা দিয়া, এরপরে পয়সা খাইয়া যেরা ইতা আদায় করে, ও এরা দুই দাগি ইসনানে ফিন নার, দুজখো যাইতা। তখন গেলা, এক দাগিরে পয়লাউ ফিরিস্তা অকলরে আল্লায় ডাক দিয়া, কিলা কিতা করাইতা, মার তলে প্লান্টেশন, মার। ইনতালিকু বিআবদি ইলান নার, মার তলে লাত পালা দুজখর আগুন। উষ্টা মারবার ফিরিস্তা গিয়া উষ্টার লগে জুম মরি গি দুজখর আগুন। 2 নম্বর দাগিরে জিগাইবা, এখন কেরা যাইতা? বুলে, আল আমিরুল জাবির। এর বাদে অইলো গিয়া আরো দাগি মানুষর নাম অইলো, বুলে, যে মানুষ বয়স অইগেছে, কিন্তু এখন মন তো তার বদমাশিটা ছাড়ছে না। ইতা বউত মানুষ আছইন, ঠিক আছে না? বুড়া, বুড়া আর তো উঠতে পারে না, বাপ বিয়া, বউ মরি গেছে, এখন যে বাড়িত খালি হুদাও গিয়া। কিতা গো বইন, কিতা কররায়? যেগুর বাড়িত গিয়া নাইলে কাপড় কতখান তুলা দিয়া নিরাই ওলা বই থাকতো। ওবায় চাইতা তার। ইতা বদ খাইছলাতি বুড়াইন আছইন নি না নাই? ও শাইখুজ জানি, বুড়া অইগেছে কিন্তু এবো তার বদমাশি ছাড়ছে না। সমাজর মাঝে ইতা মানুষ আছইন নি না নাই? অউ অইলো দুই দাগ মানুষ। এরারে ডাক দিবা, জিগা, কিলা কিতা করতে? বুলে, ইবার দেখিবা, অত মুরব্বি মুসল্লি, কিন্তু অত বেত্তমিজ আছলা। বুলে, অগুইনতরে আগে সাইজ করিয়া, অউ যে যেলা পয়লা গোল দিবার আগে প্লান্টিক শট মারইন, ওলা দিন সাঙ্গা খেসবে উপরে। ইনতালিকু বিআবদি ইলান নার। উষ্টার লগে বুড়া বদমাইশ যেতা আছইন, ইতারে দুজখো ফালাইবা। গেল দুই দাগ। আল আমিরুল জাবির, আরক দাগ অইলো গি দরুকা, এক দাগর নাম অইলো গি, ও, আছে নাই নি? আরক দাগ মানুষ সমাজর মাঝে রই গেছইন গি, যে মানুষ মিছা লইয়া দুনিয়াত বসবাস করছে, মিছা মাত মাততো। অউ তিন দাগি মানষরে আল্লায় দুজখর আগ্নিত ফাঁসাইবা। অউ তিন খাসলত যুদি আমরা বন্ধ করিয়া আর লানিত আমরা পৌঁছি যাই আল্লারে ডরাইয়া, আমার আল্লায় কইন, আমার আল্লায় ফরমাইন, "ইন্না আকরামাকুম ইনদাল্লাহি আতকাকুম।" এরা অইবো পরেজগার। হাশরর ময়দানর দিন আল্লায় ডাক দিবা, অউ এরারে, "ওয়াসিকাল্লাযীনাত্তাকাও রাব্বাহুম ইলাল জান্নাতি যুমারা।" তুমরা আল্লারে ডরাইয়া বাদ কাম ছাড়ি দিছলায় রে, আইজ দল বান্ধি বান্ধি আল্লার দরবারো, আল্লার জান্নাতো ঢুকো, পড়ুক্কা সুবহানাল্লাহ। এখন আপনারার, আমি অইলাম আপনারার গাঁওর এলাকার, আর ই সময় হুনাই। এখন মৌলানা আবু হানিফ আনোয়ারী সাব আপনারা দূরইর মানুষ, এন বয়ান হুনবা।